สวัสดีค่ะท่านผู้ชมค่ะ เอฟซีทุกท่านจ้า มื้อนี้ก็มาเลาะยามมื้อแลงค่ะ งัวควายเข้าคอกค่ะ นี่กำลังเข้าคอกข้าวแลงเลย เข้าคอกข้าวแลงแล้วพอดี อันนี้ของไผอันนี้ จื่อบ่ของไผ เดี๋ยวตัวนี้บ่ ไม่ใช่ค่ะ ของไผ ของไผ ตัวบุ สิ อันนี้บ่ มาหั่นแหละ ยายปัง เมือแล้วบ่ ของแก้มเอาเมือแล้วบ่ แก้มปลาขึ้นหน้ามุมเลยนี่ คนไหน ขึ้นหน้ามุมเลยนี่ โผล่เมือเลย โผล่ เมือละ เบิดแล้วบ่ควายหั่น บ่ เต้ โอ้ ยังโทงผู้ยังอยู่ ผู้เด้ เข้าคอกเบิดละ มาแล้ว กำลังเข้ามา กำลังเข้าคอกผู้เด้ มาแล้ว เข้ามาแล้วเด้ เอา คือย่างมาหาเฮาบัดนี้ เอา ย่างมาหาเฮาบัดนี้ อ่ะ ไปขึ้นรถไป ไปขึ้นรถไป แก้มไปขึ้นรถไป ขึ้นรถเด้อ ของนี้มีลุ้นก้าวเจริญ ไม่อย่างก็เพชรอุดร อันของแท้ค่ะ มือนี่จะไปดู น้ำเชื้อบ่ เออ น้ำเชื้อ น้ำเชื้อแพงติ น้ำเชื้อค่ะ ขี้ตม 10,000 โอ้ อัน 10,000 กัน อันน้ำเชื้อค่ะ เออ หลอดบ่ เออ ก็แพง บักจุน บักจุนบ่อยากเข้าเลย บักจุนค่ะติ ของแท้มันหา พูดดิ ตัวนี้บ่ มื้อใดมันสิได้หา ไอ้เดี๋ยวจะสิเห็นหั่น บ่ ไอ้เดี๋ยวจะสิเห็น มักได้แต่กลางคืน มันก็บ่เห็นแล้วเนาะ บ่ฮู้เมื่อแล้ว จนได้ออกมาแล้วจังสิเห็นหมดแล้ว อันนี้เฟืองเตรียมไว้ให้ควายแล้วนี่ เตรียมไว้ให้ควาย บัดนี้สิได้เฟืองเข้านาปังอีกแล้วบัดนี้แม่นบ่ เฟืองเข้านาปังอีก ถ้าแม่นไผอยากได้ก็มีเฟือง มีฟางพร้อมแล้วนี่ ขาย คนละ 40 บาท อยู่บ้านดอนทอย และตลาดดอนทอย มื้อวันจันทร์กับตลาดนัดโคกระบือดอนทอยนะคะ วันจันทร์ที่ดอนทอยค่ะ ตลาดนัดโคกระบือ หลังโรงเรียนนะคะ ที่ดอนทอย อันนี้คือเฟืองอัดค่ะ ฟางอัดก้อนค่ะ อันนี้ก็ให้ชมแค่นี้ก่อนนะคะ สนใจก็ทักมาได้ค่ะ ที่ดอนทอยค่ะ ตำบลสามัคคีพัฒนา อำเภออากาศอำนวย จังหวัดสกลนครค่ะ ตลาดก็มีทุกวันจันทร์ค่ะ ที่ดอนทอยค่ะ ส่วนคลิปนี้ก็ขอจบแค่นี้ก่อนนะคะ ท่านผู้ชม ติดตามคลิปต่อไปได้จ้า ขอบพระคุณท่านมากนะคะ ท่านผู้ชม โชคดีจงเป็นของท่านค่ะ โชคดีตลอดปีและตลอดไปค่ะ สุขภาพแข็งแรงค่ะ ค้าขายร่ำรวยค่ะ เงินเต็มกระเป๋าค่ะ เฮงๆ ปังๆ ค่ะทุกคน โชคดีค่ะ สวัสดีจ้า